আসসালামু আলাইকুম, welcome to Sylheti অনলাইন। আমি শেখ জুয়েল আহমদ। এই মুহূর্তে আছি মৌলভীবাজার সদর উপজেলার এমন এক জায়গাত আছি, সরি, মৌলভীবাজার শহরর ভিতরে আছি, এমন এক জায়গাত আছি। আপনারারে যদি এই মুহূর্তে আমি দেখাই, আমি নাম কইতাম নায় আসলে এই প্লেসটা। আপনারা যারা এই মুহূর্তে লাইভ ভিডিও দেখরা, আপনারা যদি চিনইন, চিনলে আপনারা কমেন্টর মাধ্যমে কইবা যে আমি বর্তমান অবস্থায় কোন জায়গাত আছি। আর ও জায়গা ওটা আপনারারে দেখাইরাম। আসলে এই যে জায়গা খুব সুন্দর একটা জায়গা, very nice place. এই জায়গাত যদি আপনারা কোনো সময় আইন, আইলে অবশ্যই আপনারা ভালা লাগবো, আপনারা ফ্যামিলি লইয়া আপনারা আইবা। আর এই যে প্লেসও আমরা আইছি, আমরাও বাক্কা মানুষ অকল আমরা ফ্যামিলি লইয়া আমরা আইছি, আমরার ভাই একজন আইছইন, আরও আত্মীয় স্বজন আমরা বাক্কা মানুষ অকল আমরা আইছি। তো আপনারা কমেন্টর মাধ্যমে কইবা যে এটা কোন জায়গা, কোন প্লেস, এটা কোন জায়গাত পড়ছে। আর খুব সুন্দর লাগের আমার গেছে, আপনার গেছে কিলা লাগের, ভিডিও ঠিক আছে নি, সাউন্ড ঠিক আছে নি, কোনো ভাই কমেন্টর মাধ্যমে জানাই দিবা। ওই দেখইন বর্তমান অবস্থায় যে জায়গাত আমি আছি, ওই দেখইন সিঁড়ি বায়দি গিয়া, মাশাআল্লাহ, খুব সুন্দর একটা এরিয়া। ওই দেখইন সুইমিং পুল, ওই দেখইন খুব সুন্দর। আমার তারিকুল ইসলাম ভাই আছেন, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ভালা আছইন নি ভাই? ওই দেখইন আমার পিছে দি কত সুন্দর এরিয়া, ওই দেখইন সামন, সামন মাসুদ। আর আপনারারে একটু দেখাইলাই, ওই দেখইন। আপনারা আইবা ও জায়গার মাঝে। তো আমরা আসলে, আমি দেখতাম পারলাম এই মুহূর্তে সব ঠিক আছে, আরো ভাই আছইন। এই মুহূর্তে দেখতাম পারলাম অনেক ভাই বোন ওয়ার্ল্ডর বিভিন্ন দেশ থাকি জয়েন অইছইন। তো আমার এক ভাই, মায়ার ভাই, তাইন লন্ডন থাকইন, তাইনও আইছইন। তো তাইন কইবা তাইনর অনুভূতি। তোমার কেমন লাগের? ভালো লাগে। ইংলিশে কও, অসুবিধা নাই। Yeah, it's a very nice place. It's a good place to bring your family. Next time আর আইবায় নি? নেক্সট টাইম তো আইমু। বাংলাদেশে আইলে ও জায়গাত? ইনশাআল্লাহ। ওকে। তো তাইনর ভালা লাগছে কইছইন, আর তাইন দেখিয়া খুব, মানে তাইন ফ্যামিলি লইয়া আইছইন, আর আমারও খুব ভালা লাগের। আর আসলে যারে মাতাইছি তাইন আমার ভাই, ভাই লাগইন, আমার ছোট ভাই, তাইনরে লইয়া আইছি, তাইন ওখানো বেড়াইতা। আসলে এই যে জায়গা, আপনারা যারা কোনো সময় আইছইন না, আপনারা অবশ্যই আইবা। আমিনুর চৌধুরী ভাই লেখছইন, "আসসালামু আলাইকুম এভরিওয়ান।" ওয়ালাইকুম আসসালাম। আর মাশাআল্লাহ, আমি দেখতাম পারলাম লন্ডন থাকি সিলেটি অনলাইনর অ্যাডমিন আমিনুর চৌধুরী ভাই মাশাআল্লাহ লেখছইন, জাজাকাল্লাহু খাইরান আমিনুর চৌধুরী ভাই। আর আরও ভাইয়াইন্তে কমেন্ট কররা, প্রত্যেকরে জাজাকাল্লাহু খাইরান। আপনারা ভিডিওটা শেয়ার করবা, শেয়ারর মাধ্যমে অন্যান্য ভাই বোন অকল যারা আছইন, তারারে দেখার সুযোগ কইরা দিবা। আর আসলে এই যে একটা প্লেসও আইছি, এই প্লেসর সৌন্দর্য আপনারা যদি উপভোগ করতা চাইন, আইলে আপনারা অবশ্যই আপনারার ভালা লাগবো। এই যে সুন্দর যে জায়গা, আমি একটু ছাদের উপর থাকি এই প্লেসর সম্পূর্ণ সৌন্দর্যটা আপনারারে একটু দেখাই দিমু। একটু কিতা করবা। ওই দেখইন, একটু ছাদের উপর থাকি আমি একটু দেখাইলাই আপনারারে। ওই দেখইন, প্লিজ। কোন জায়গা, জায়গাটা কোন জায়গা, আপনারা কমেন্টর মাধ্যমে কোনো এক ভাইয়ে কইন, আমি আসলে কইতাম পারতাম না, কেউ মাইন্ড করবা না। শেখ জুয়েল আহমদ, "You and your brother looking very nice." মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। আর একটুক আমি আপনারার উপরে উঠলাম, ওখানকু একটু কিতাত যাইমু, নিচে আবার যাইমু। আপনারা অবশ্যই লগে থাকবা। আর আরও যারাও আছইন, প্রত্যেকরে আবারও জাজাকাল্লাহু খাইরান। আপনারা কষ্ট করি দেখরা, আপনারা ভালা লাগের নি কমেন্টর মাধ্যমে জানাইবা। আর দেশ বিদেশ থাকি অনেক ভাই বোন অকল জয়েন অইছইন। প্রত্যেকরে অন্য দিন অন্য কোনো স্থান থাকি আরও সুন্দর ভিডিও দেখাইমু। আর এই মুহূর্তে একজন আমার আঙ্কেল, তাইনর কাছ থাকি জানমু, তাইন আসলে দুবাই প্রবাসী, তাইন দুবাই থাকইন। এই মুহূর্তে অনেক মানুষ অকল আমরার লগে জয়েন অইছইন। আর এই ভিডিওটা বহুত মানষে দেখবা। তো আপনে দুবাই কোন জাগাত থাকইন একটু কইবা প্লিজ? আমি Dubai Abu Dhabi থাকি, এবং যেরা ভিডিও দেখরা প্রত্যেকের কাছে আবদার থাকলো যে এই রিসোর্টটা অনেক সুন্দর। আপনারা ফ্যামিলি লইয়া, যার যার ফ্যামিলি লইয়া ঘুরানির পরিবেশ এখানো আছে। আপনারা সবাই আইতা পারইন, আইয়া সুন্দর জিনিস উপভোগ করতা পারইন। এখানো অনেক যে সুন্দর সুন্দর জিনিস আছে, দেখার মতন আছে, বা থাকারও পরিবেশটা অনেক সুন্দর। আপনারা যার যার ফ্যামিলি লইয়া ঘুরার মতন একটা জায়গা। Thank you, জাজাকাল্লাহু খাইরান। আপনার কেমন লাগছে? আমার ভালা লাগছে, আলহামদুলিল্লাহ, সুন্দর লাগছে। আপনি আর একদিন আইছইন নি কেন? না, আমার আজকে ফার্স্ট। আজকে ফার্স্ট টাইম আইছইন? আমি আজকে এই রিসোর্টও ফার্স্ট আমার। তো আর যদি বাংলাদেশ আইন, আইবা নি আবার? ইনশাআল্লাহ, ইনশাআল্লাহ। মানে আপনার ওলান ভালা লাগছে? ইনশাআল্লাহ, আমার ভালা লাগছে। ওকে। ও, ওই দেখইন। ছোটো বাচ্চাইনও আইছইন, তারা সকল। আসলে এরা আমরা ফ্যামিলির সকলও আমরা আইছি। আমরা বেড়াইরাম। আকাশ উসমানীনগর থাকি তাইন লেখছইন, "কোন জায়গায় পড়ছে ভাই বলেন, ঢুকতে টাকা লাগেনি?" অবশ্যই টাকা লাগে। আমরার সায়েম ভাই, ভাই, আপনার লগে কিতা জগন্নাথপুরর লন্ডনী ভাইসাব দেখরাম। জি অয় ভাই, তাইন জগন্নাথপুরর লন্ডনী ভাইসাব, আমার ছোটো ভাই তাইন। তাইন তো তাইন, ও মাসুদ তাইনর নাম। আর আপনে সম্ভবত তাইনরে চিনইন। একজন ভাইয়ে কমেন্ট কইরা কইরা যে, মানে, তোমার কথা কইরা আর কি, বুঝছো নি? ফটো? ফটো না, এমনে আরবি লেখা। আচ্ছা। তো ঠিক আছে, আপনে যদি চিনেন, লেখা কিতা? হ্যাঁ, আরবিতে নাম লেখা। ওটার নাম কই আরবি? ও নাম আরবিতে একটু দেখবেন। কই? মোহাম্মদ জলিল ইসলাম মনে হয়। জলিল ইসলাম। বালিল ইসলাম। ও, আপনার নামটা কইবা ভাই। আর এই যে আমরা ফ্যামিলির সকলও আইছি ইকানো, আইয়া অবশ্যই আমরার ভালা লাগের, খুব সুন্দর একটা জায়গা। আপনারাও আইবা। আর অনেকজনে কমেন্ট কররা যে কোন জায়গা। আসলে কমেন্ট, আমি জায়গাটার নাম অখন কইতাম না, ইটা আপনারারে পরে কইমু। আপনারা কেউ কউক্কা যে ইটা কোন জায়গা, আপনারা যারা দেখরা, আর বিশেষ করি ভিডিওটা শেয়ার করবা, শেয়ারর মাধ্যমে অন্যান্য ভাই বইন অকলরে দেখার সুযোগ করিয়া দিবা। আর ওয়ার্ল্ডর বিভিন্ন দেশো আমরার ভাইয়াইন আছইন বা প্রবাসী যারা আছইন, আপনারা যদি বাংলাদেশো আইন, আইলে বাংলাদেশর যে সৌন্দর্য আপনারা যদি উপভোগ করতা চাইন, আপনারা মৌলভীবাজার আইবা। মৌলভীবাজার আইয়া আপনারা যেসারে জিকাইবা যে আমি কোন রিসোর্টো গেলে ভালা অইবো, তারা কইয়া দিবা যে মৌলভীবাজার কোনটা কোনটা রিসোর্ট সুন্দর আছে। আর আমি ইনশাল্লাহ লাস্টে দি আমি রিসোর্টর নাম কইমু আপনারারে। সব কিছু ধীরে ধীরে দেখান ভাই, জাজাকাল্লাহু খাইরান। আর এই যে প্লেস ইটা, এই প্লেস আইলে আপনে কয়েকটা জিনিস উপভোগ করতা পারবা। নাম্বার ওয়ান, ইখানোর মাঝে এই যে রুমগুলা আছে, মাশাল্লাহ, ইখানো এয়ার কন্ডিশন, এরপরে দোলনা আছে ছোটো বাচ্চাইন্তর লাগি, বিভিন্ন ধরনর খেলনা আছে, এরপরে স্পোর্ট বোট আছে, এরপরে সুইমিং আছে, নদীর ওখানো ঘরও আছে। ঘরও আছে, আর সব কিছু। ভাই, এখন কইলে আমি আইতাম। ও, ইটা রাঙ্গুয়ারি রিসোর্ট ভাই, আপনে আইতা চাইলে আইতা পারবা, নাম কই দিলাম। আর ওই দেখইন, আমরা যাইরাম অখন ওখানোর মাঝে, ইটা গেইটো তালা মারা। ওখান থাকি একটু দেখাইলিমু আপনারারে। রইদ উঠতার কারণে একটু আইন্দার অইতে পারে, আপনারা ক্ষমার দৃষ্টিতে দেখবা। একটু যাইমুগি ভিতরে। ইয়া আল্লাহ, ইটা ঝুলন্ত। যেটা বাইদি যাইরাম। ওই দেখইন, আইছি অখন। ইটা একটা রুম। ওই দেখইন আপনারা, নদীর উপরে একটা রুম। নদীর উপরে, নদীর উপরে রুম। ওই দেখইন রিসোর্ট। একটু ঘুরাইলে আমিও আইলাম যখন, আমি তো আইও লাইভো ঢুকি গেছি, আমি ঘুরাইতাম পারছি না, মুখ উখ লাল অই গেছে রইদে, গরমও দের। আর আপনারা যারাও জয়েন অইছইন, আবারও প্রত্যেকরে জাজাকাল্লাহু খাইরান। আর আমি ই রিসোর্টর নাম কইছিলাম না, ই রিসোর্টর নাম অইলো গিয়া, রিসোর্টর নাম অইছে রাঙ্গাউড়ি রিসোর্ট, মৌলভীবাজার। ইনশাআল্লাহ দেখা হবে, আকাশ উসমানীনগর থাকি লেখছইন ভাইয়ে, জাজাকাল্লাহু খাইরান। তো আপনারা সকলে আইবা, আর আমরা আছি বিকাল 5টা পর্যন্ত, কিন্তু আমরা ফ্যামিলির সকলরে লই আইছি, আইয়া আমরা এনজয় কররাম, ফাকাইরাম, খুব ভালা লাগের, খুব সুন্দর একটা রিসোর্ট। আর আমি আমার, মানে ভালা লাগছে দেইখা আমার অনুভূতিটুকু আমি সিলেটি অনলাইনে প্রকাশ করলাম। আর আপনারা জানইন সিলেটি অনলাইন থাকি আমরা যে কোনো সময় যে কোনো জায়গাত গেলে আমরা সুন্দর জিনিস আপনারারে দেখাইতাম চাই। আর আপনারা ই প্লেসো আইলে অবশ্যই আপনারার ভালা লাগবো। আর দেশ বিদেশ থাকি যারাও জয়েন অইছইন, আবারও জাজাকাল্লাহু খাইরান জানাইয়া বিদায় নিলাম গি। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু।